งจากฮ้านได้หยังน้อกินเนาะครับเนาะ ได้หยังกินครับผม ได้แซลมอน บาด ได้แซลมอนดองครับผมพี่น้อง แล้วก็มาม่าเกาหลี มาม่าเกาหลีครับผมพี่น้อง โอ้โห อันนี้ไม่เผ็ดนะครับผมพี่น้อง เพื่อพี่น้องดราม่า อันนี้เป็นมาม่าไม่เผ็ดนะครับของเกาหลี แต่ว่า ตัวนี้บ่เผ็ด เออ บ่เผ็ด แต่ว่า เพราะว่าสำหรับหนูมันบ่เผ็ด ใช่ สำหรับพอดี เพราะว่ามันเป็นแบบมาม่าแบบซอฟต์ๆ ลงอ่ะ คันพวกสีแดงอะ เผ็ด โอ้ย ถึงกับต้องแบบปูน ระวังมันดีดใส่คุ้มตาเจ้าเด้อ ข้อยสิบอก อันนี้เป็นอันอิหยังก็แซลมอนดอง เพิ่นไปซื้อกับอันแม่ย่ามื้อนั้นครับพี่น้อง อยู่อันอิหยังก็อยู่เซ็นทรัลปูน ได้อันนี้มาพร้อม สาหร่ายมาชิตะ ชาเขียว ได้ตุ๊กตาด้วย ได้ตุ๊กตาด้วย ตุ๊กตาข้าวมูลเนี่ย ตุ๊กตาพี่น้องก็จะเตรียมมาให้ครับ ขอบคุณนะครับผม แซ่บบ่ ปากแดงเลย บ่ต้องทาลิปยาก มื้อนี้เจ้าภาพต่อเวลา เออ มื้อนี้เจ้าภาพต่อเวลาครับพี่น้อง ก็เลยหิวมาก ที่แรกว่า 2 ชั่วโมง ต่ออีก 2 ชั่วโมง เออ บัดนี้เอาไปมาตำรวจให้ต่อแค่ 1 ชั่วโมงครับ วันนี้เราสตาร์ทเริ่มที่ 4 โมงเย็นครับผม ปกติเขาต้องเริ่ม เขาต้องเลิกกัน ป๊า แต่มาฟังฟ้าฟังฝน ปกติเขาต้องเลิกนะ ประมาณ 3 ทุ่มครับ แต่ว่าอันนี้เจ้าภาพต่อไปฮอด 4 ทุ่มครับ จวดครับพี่น้อง ทองเบสกันได้แนวกินเลยครับพี่น้อง ข้าวต้มเจ้าภาพครับผม ผุ่นกระดูกหมูทองเบส ผุ่นป๊าดเนาะ ไปหิวมาแต่ไสเนาะ ไปหิวมาแต่ไส ป๊าด หิวมาก โอ้ย ลำอยู่กะหิว ลำอยู่กะหิว กินปลาหมึกลอยมาหิว หิว คนตีกันก็บ่สนใจ มีแต่มุ่งหน้าสู่อันนี้อย่างเดียว มุ่งหน้าสู่ปลาแซลมอนอย่างเดียว เบิ่งพี่น้อง เสบียงแล้วครับพี่น้อง เป็นมาม่านะครับผม ข้างใน เวลาหิว ก็จะมีเบอร์เกอร์ด้วยใช่ไหม ธิดาพร เบอร์เกอร์ของเธอ ใช่ เบอร์เกอร์เจ้าของอยู่ไสเขาก็สิจัก มีฮอดเบอร์เกอร์ บ่จักแล้ว เจ้าของเอาไปไส แม่เอามา แม่เอาไป เขาบ่ได้เอาไว้เด้อ มีบักท่านด้วย มีบักท่านพร้อมพี่น้อง บักท่านใหญ่เลย แล้วก็มีนมแอนมัม นมแอนมัมจากพี่เพียวนะครับผม พี่เพียวมา รถเราไม่ได้พกนะครับ รถเราไม่ได้พก แค่แบบมีทุกอย่าง แม่ของอาจารย์ยา แม่ของอาจารย์ยาครับพี่น้อง มีขนม เออ นี่แฮมเบอร์เกอร์ นี่ไงแฮมเบอร์เกอร์ เอาไว้สำหรับดึกๆ นะครับผม ขนมปังกรอบ ขนมปังกรอบ อาลัว ขนมอาลัว สเต็กกุ้ง เอ้ย สุดยอด มะขามเจ้าภาพ มะขามเจ้าภาพ ขอบคุณเจ้าภาพงานนี้ด้วยนะครับผมพี่น้อง แล้วมาเคาะประตู แล้วมาฝากให้น้องนุ่นแน่ แล้วมา ขอบคุณมากๆ นะคะ ที่เป็นห่วงกุ้งน้อย แซ่บอยู่เธอเดี๋ยวนี้ แซ่บ เขาบ่กล้ากินแน่ๆ นี่ ไม่ต้องใส่มากๆ เลยนี่ เออ เราบ่ได้อยู่นำเรา อันนี้เราก็จะพันใส่นี่ได้ปะ มันใหญ่ ฮอดใส่สาหร่ายบ่ได้ สาหร่ายน้อยก็มัน เราต้องพับใส่กัน มีความสุขแฮง เอา อร่อยจุดเป๋ง เอากินไป ข้อยสิถ่ายเจ้า เอา เพื่อพี่น้องอยากเบิ่งเบื้องหลัง ป๊าด พี่น้องเอ้ย อย่าเห็นเบื้องหลังแล้วเด้อ แล้วกินเป็นตาย้าน ฝากถึงเจ้าภาพด้วยครับ หม้อข้าวต้มสามหม้อ พุ้นธิดาพร สุดยอด ปากแดงจึ้งครึ่ง เขาทำอยู่ใช่ไหม เขาจะเอาย่างปลาหมึก กลิ่นมันลอยมาก ท้องเขาร้องด้วยแหละ เออ ท้องฮ้องพร้อม อันกล่องละจักบาทนี่ นี่เหรอ 379 มั้ง 379 โอ้ ได้เข้าครบประมาณ 3 มื้อแล้วนะเนี่ย มาม่า 65 บาท ประมาณ 65 บาท ปื๊ดโถ ก็เลิศเลย พับสาหร่ายใส่ครับพี่น้อง พับสาหร่ายใส่แบบนี้ กินพร้อมกับสาหร่ายมันจะกรึบ อู้ จะคือกินคำใหญ่เลย อดสวรรค์ อดสวรรค์ คุณ ถ้าใครบ่เคยกินแบบนี้นะ ต้องไปลอง บ่กล้าลอง แซ่บอีหลี น่ากลัวชะมัด ปกติมาม่าแบบนี้ตามเซเว่นก็มี แต่ว่าซุมื้อมันบ่ขายแล้ว บ่ค่อยขาย มีแต่อยู่นำกรุงเทพฯ ยังมี ฟันเขา ฟันเขา เอ้ย เดี๋ยวนี้ไปเอาอยู่เซ็นทรัลมา อันนี้ไปเอาอยู่เซ็นทรัลมานะครับผมพี่น้อง นี่ นี่ มาม่า นี่ นี่ เห็นปะ มาม่าดำๆ เนี่ย มันก็บ่เผ็ดปานใดดอก ทองเบลก็กินได้อยู่ ปกติทองเบลบ่กินเผ็ดนะครับ อันนี้ก็ทองเบลก็กินได้ ก็แสดงว่าไม่เผ็ดเท่าไหร่ ไปกินได้ ที่แรกก็ต้มน้ำร้อน ก็ยังอันนี้เฮานี่ครับ สามารถกินแบบใส่แบบน้ำร้อนได้เลย ก็ยังแบบมาม่าทั่วไปก็ได้ ใช่ หรือแบบเราจะใส่ อันนี้คือแบบใส่น้ำร้อนมาแล้ว แล้วก็เทน้ำร้อนออก ใส่ทีละ เพราะมีแบบตัวอย่างให้เบิ่งบ่ ตัวอย่างมาม่าเฮาอยู่ไส นี่ไง นี่เป็นมาม่าตัวอย่างนะครับผมพี่น้อง ผู้ใดอยากลอง เป็นมาม่าเกาหลี บางเซเว่นก็มี แต่ว่าบางเซเว่นแทบจะบ่มีแล้วล่ะ มันอร่อยมากเลยนะเนี่ย อร่อยมากอันนี้ รสชาติดีมากเลย อันนี้ธีราพรเพิ่งลงจากฮ้านนะครับผม อาจจะแต่งตัวไม่สุภาพเท่าไหร่ แต่ว่าก็เป็นแบบเอกลักษณ์ของหมอลำครับพี่น้อง เวลาลงฮ้านแล้วก็ต้องใส่จังซี่ เสื้อผ้าสินตัวนี้ 8-9 ปีแล้วเด้อ 8-9 ปี ตั้งแต่สมัยลำใหม่ๆ อะ ตั้งแต่ยางมันยังหัก ซุมื้อนี้มันย่านเบิดแล้ว เออ ตอนนี้มันยังย่านหมดแล้ว ที่รักขอน้ำหน่อย พี่น้อง น้ำเจ้าภาพเพิ่นก็เอามาไว้ให้ เพิ่นย้านไอ้ปุ้งบ่ได้กิน นี่น้ำ นี่เห็นบ่ กินน้ำตบท้าย รถเฮามันตั้ง มันบ่ได้หกจังซี่เด้พี่น้อง เวลาเฮาแต่งหน้า เฮาก็ต้องสระออกมา มันก็เลยเป็นจังซี่ เออ ปกติมันก็เป็นระเบียบเรียบร้อย สามารถนอนได้สบายๆ นะครับ อันนี้เฮาก็สระออกมาซื่อ เดี๋ยวยาม ของฝากมันหลาย ของฝากเพิ่นหลาย แต่ละมื้อ ของฝากหลายก็เลย ก็ดีใจนะครับผม สำหรับของฝาก ดีใจได้หลาย แต่ว่าถ้าเอามาฝากเราก็เอาคือเก่า เอาคือเก่าครับพี่น้อง บ่เคยปฏิเสธครับรุ่นนี้ เอามาโลด เอาฮอด แต่ว่าช่วงนี้ของฝากสิเป็นพวกบักขาม บักม่วง บักย่อมไปจัง อันนี้ของฝากเยอะ ช่วงนี้ของหมักของดอง เขาก็ต้องพยายามขนกลับนะครับผมพี่น้อง คำโตๆ นะครับผม ผู้ลางคนอาจจะดราม่าเรื่องกินเผ็ด กินดอง นุ่นบ่ได้กินซุมื้อนะคะพี่น้อง อ้าว ก่อนที่เราจะกินอะไรนั้น เราศึกษามาก่อนแล้วว่ามันกินได้ไม่ได้ ถ้าเราอยากกินมากๆ เราก็ต้องกิน แต่ว่าแบบกินแต่พอดีนะพี่น้อง แบบบ่ได้กินซุมื้อ เออ ผู้ลางคนนั่นเพิ่นก็เป็นห่วงเนาะ ก็ยังบ่ให้กินข้าวจี่ มันก็สิอดได้ ข้อยถามแน่ ข้าวจี่ก็กินได้อยู่ หอมห่วยๆ ปานนั้น แต่บ้านหนูบ่ได้ถือดอก แต่มันก็อร่อยไง เอาคำปมๆ ส่งท้ายพี่น้อง เอา โอเค ไว้เจอกันใหม่คลิปหน้านะครับผมพี่น้อง ให้เรากินซะบัดนี้ บ่กวนแล้วดอก เอา ตบท้ายเดี๋ยวมาครับโม บึ้มบึ้มบึ้ม ยวด ไว้เจอกันใหม่คลิปหน้านะครับผมพี่น้อง บ๊ายบายครับ